안녕하세요. 반갑습니다. 비 소식도 있고 해서 공사 현장에 이렇게 한번 나와 봤습니다. 여기는 지금 현재 뚝방 공사인데요. 그리고 하천 정비 공사. 뒤로는 갈대밭 보이죠? 쭉 이렇게 보면 공사를 했어요. 지금 때마침 비가 내리고 있기 때문에 이런 날은 호피색이 좀 잘 보이거든요. 지금 현재 제가 작지만 황호피석과 이렇게 석점을 모아봤습니다. 무엇이 나오는지 한번 더 지켜보고요, 보여드릴게요. 지금 비가 이렇게 한 방울씩 내리고 있습니다. 물론 이런 공사장에 저보다 빠르게 다녀간 사람이 있겠죠. 그래도 빠진 것이 있습니다. 비가 좀 더 왔으면 좋겠네요. 가뭄 해갈도 되고요. 요즘 가물어서 곡식들이 잘 자라지가 않습니다. 조금 비탈진데요. 비가 이렇게 좀 흠뻑 젖었으면 좋겠습니다. 이렇게 돌. 앞전에도 뒷부분에 한번 왔었는데 그때도 호피석은 제법 보고 갔습니다. 오늘도 호피석을 조금 큰 녀석을 한번 봤어요. 큰 녀석을 봤는데 들고 오지를 못해서 그냥 그 자리에 두고 왔습니다. 그 자리에 두고 왔고요. 이 밑으로 하천 쪽으로 깨끗하게 보이죠? 이 공사를 했기 때문에 그렇습니다. 돌이 비에 흠뻑 젖어야 되는데요. 그래야 보기가 편하거든요. 여기는 청색이네요. 이런 부분에는 있지 않습니까? 이 흙이 묻어 있으면 호피석을 놓칠 가능성이 많아요. 그래서 오늘처럼 이렇게 비가 오면 그 호피 문양이 잘 살아나거든요. 이제 밑으로 한번 내려가 보도록 하겠습니다. 순마가 잘 된 차들도 보이네요. 이게 뭘까요? 아무것도 아니네요. 요거는 청색인데요. 약간 봉이 좀 약하네요. 그죠? 정비를 해서 그런지 이끼 하나 없이 깨끗합니다. 이거는 호피석이 아닌 것 같습니다. 여기서 볼 때는 호피석 같은데 그냥 지나칠게요. 호피석이 너무 커도 탈이고요, 너무 작아도 탈이고 너무 크면 부담이 돼서 그 자리 두고 가야 되고요, 너무 작으면 싱겁고 그렇습니다. 지금 물가 쪽으로 한번 훑어보고 있는데요.
처음 왔을 때 있지 않습니까? 그때 얼굴을 보여주더군요. 시간이 가기 전에 여기서 한번 보여드리겠습니다. 비가 지금 조금씩 내리네요. 네, 그러면 한번 보여드릴게요. 먼저 이렇게요. 이렇게 물속에서 한번 봤고요. 두 개 다 청석으로 보이는데요. 하나는 글쎄요, 물에 한번 담가 볼까요? 방금 언덕에서 촬영하기 전에 이렇게 흙이 묻어 있으면 알아보지를 못해요. 그러면 물속에 한번 담가 볼게요. 이렇게 젖으면 이렇게 표시가 나죠. 이렇게 지금 흙이 잔뜩 묻어 있습니다. 한번 씻어서 볼게요. 이렇게 보이네요. 아까하고는 완전 딴판이죠. 청색인데요. 색깔이 조금 글쎄요. 이렇게 보면 조금 예쁘게 보이네요. 양상만 시키면 꽃으로 봐도 되겠습니다. 그리고 이것도 네, 물속에서 건졌는데요. 이렇게 보면 파란 이끼가 묻어 있죠. 이렇게 한번 보십시오. 파란 이끼가 묻어 있는데요. 배고피 중간간 정도 이렇게 보면 배고피가 이렇게 되어 있고요. 뒤에는 지금 물때 때문에 한 문지를 볼게요. 모래에다가 한번 씻고 볼까요? 한번 씻고 보도록 하겠습니다. 그래도 좀 씻으면 어느 정도 드러나거든요. 물때가 묻어 있으면 매끌매끌합니다. 아, 여기 색깔이 잘 먹어 있네요. 아, 배고피로 보시면 될 것 같습니다. 이렇게 한번 보십시오. 이렇게 지금 물때만 완전히 지우면 흰색 부분이 좀 뚜렷하게 나올 것 같습니다. 아, 이거는 지금 석영 또는 만호석 여기 약간 끼어 있지만 수마가 잘 되어 있네요. 아, 여기도 보면 물때가 끼었지만 폭이 괜찮네요. 이렇게 봐도 되고요. 또 이렇게 볼 때는 이렇게 보면 이렇게 봐도 되겠네요. 그리고 역시 물속에서 촬영하기 전에 한번 보십시오. 이렇게 새파랗게 이끼가 끼었죠. 물에 한번 담가 보겠습니다. 한번 보십시오. 이렇게 이 물때만 벗기면 색깔이 아주 잘 나올 것 같은데요. 뒤에는 이렇게 흑색으로 되어 있고요. 흑색으로 되어 있고 요렇게 약간 사각형입니다. 사각형인데 요렇게 씌워서 이렇게 보면 예쁘게 보이네요. 이렇게 한번 보십시오. 오늘 비가 오기 때문에요, 조금 넉넉하게 보지 않을까 그런 생각이 들어요. 지금 이끼가 묻어서 잘 표현이 되지 않지만 뭐 그런대로 이렇게 보기 싫지는 않습니다. 바위경처럼 그렇게 느껴지네요. 탐석 후에 재미있는 모습 또 보여드리겠습니다. 감사합니다. 안녕히 계세요.